ความรู้ทางวิทยาศาสตร์ ก็บ่อาจสามารถที่เฮ็ดให้ผู้ใดพ้นออกจากการเกิดแก่เจ็บตาย หรือทุกข์อันเกิดจากความยึดมั่นถือมั่นได้ นั่นแหละ ความรู้ความเห็นจากการได้ยินได้ฟังมาทั้งเบิด แม้กระทั่งบัดนี้ความรู้ในการไปจดจำเอาในพุทธศาสนา อันเป็นหนทางที่จะทำให้สัตว์ทั้งหลาย ให้ตนเองหมู่นี้ล่ะ เดินทางเป็นความรู้ เป็นความเห็น เป็นหนทาง เป็นแผนที่ในการที่จะทำให้ตนเองพ้นทุกข์ได้ แต่ว่าความรู้ทั้งหลายเหล่านี้ บ่ทันได้เป็นความจริง ความรู้จริงๆ จะต้องเกิดจากการลงมือปฏิบัติเท่านั้น จบเปรียญใดก็ช่าง เปรียญ 9 หรือนักธรรมเอก ตามทั้งโลกเขากำหนดไว้ว่าสูงสุดแล้วเปรียญ 9 นั่นแหละ เปรียญธรรม 9 ประโยค เขาเอิ้นเปรียญ 9 ก็ดี นักธรรมตรี นักธรรมโท นักธรรมเอกก็สูงสุดนะ แต่ความรู้ทั้งหลายเหล่านั้น บ่อาจสามารถทำให้เรารู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวงได้ นอกจากลงมือปฏิบัติเท่านั้น การเรียนรู้ซื่อของกิเลส เรียนรู้ซื่อของหนทางดับกิเลส หนทางดับทุกข์ สาเหตุแห่งทุกข์คือสมุทัย ทุกข์ดับไป หรือนี่ นิโรธคามินีปฏิปทา หนทางแห่งการปฏิบัติเพื่อการดับทุกข์ แต่ว่าทุกข์นั้นก็ยังบ่ทันดับไป ทุกข์ทั้งหลายเหล่านั้นสิดับไปได้โดยการลงมือทำ นั่นแหละจึงบอกว่า ความรู้ทั้งเบิดนี้ ยกไว้ว่าเป็นแค่เครื่องนำทาง แต่ว่าบ่อาจสามารถสิให้ความสว่างกระจ่างแจ้ง หรือแจ้งเห็นจริงเข้าถึงความรู้จริงๆ ได้ เพราะว่าการอ่านการจดจำหรือการร่ำเรียนมา สิรู้แจ้งแทงตลอดจนถึงเข้าถึงความรู้สึกของความโลภของตนจริงๆ ความโกรธของตนจริงๆ ความหลงของตนจริงๆ ก็ต้องการลงมือปฏิบัติโดยการลองไปอยู่ผู้เดียว ไปอยู่ผู้เดียว เบิ่งความคิดต่างๆ มันสิเอาแค่เรื่องอยู่ในตัวเอง เรื่องอยู่ในสถานการณ์ที่ตัวเองเข้าไปในป่านั่นแหละ ว่าเฮาไปอยู่ป่าช้า เฮาไปอยู่ในป่าผู้เดียว อันเป็นที่เปลี่ยวไกลผู้อื่น แม่นเฮาสิไปนึกหาความรู้ที่เฮาได้จดจำมาแล้วก็ช่าง ความรู้เหล่านั้นบ่แก้บ่ได้ จักว่าล่ะ มันสิอยู่ในป่าช้าสิ ความรู้เหล่านั้นมันสิถูกลืมไปเบิดเลยล่ะ มันสิคิดแต่ว่าผีสิมาแบบนั้น ผีสิมาแบบนี้ หมาสิมากัดแบบนั้นแบบนี้ เสือมาเด้ ช้างมาเด้ หมีมาเด้ เขาว่าผีเปรต เขาว่าผีกองกอยนี่ มันสิคิดวนอยู่ในแค่นี้ นั่นแหละคือความรู้จริงว่าความกลัวเป็นยังไง ความกลัวเป็นยังไง ความกล้าเป็นยังไง ก็อยู่ในเหตุการณ์จริงที่ตัวเองกำลังลงมือปฏิบัติ นั่นแหละเอิ้นว่าลงมือปฏิบัติ นั่นแหละ เฮาสิเข้าใจความจริงเลย บ่แม่นเอาความจำมาถกเถียงกัน ส่วนมากมาวิจัยวิจารณ์ถกเถียง แล้วก็สรุปลงโดยความคิดเห็นของตัวเองเป็นใหญ่ อันนั้นผิด อันนี้ถูก ผิดถูกจากหยัง ผิดถูกจากการได้ยินได้ฟังได้รู้ได้เห็น จดจำเท่านี้นึงเด้ ที่ว่าเป็นหยังคือว่าผิดถูกนะ เพราะความพอใจ กาม เห็นบ่นี่ ตัวนี้แหละ กามุปาทาน แล้วก็อัตวัตถุปาทาน นี่ ความรู้สึกของตน เกิดขึ้นแล้วแต่ไม่รู้ตน นี่แหละจั่งว่าอุปาทานสี่ อุปาทานสี่ ที่บอกมาเรื่อยๆ เรื่อยๆ อยู่ นี่แหละจั่งว่าถ้าเฮา หมู่พระภิกษุสงฆ์บวชเข้ามาแล้วปุ๊บนี่ เอาละ จบ ปธ 9 ละ เอาละ จบนักธรรมเอกละ เอาละ ได้ยินได้ฟังครูบาอาจารย์เทศนามามากละ บัดนี้สิออกปฏิบัติ ความรู้จริงสิผุดขึ้นดอก กูสิย่างไปนี่ เป็นตาเมื่อยบ่นอ บ้านคนอยู่หั่นอยู่นี่ได้บ่นอ บิณฑบาตไสนอ สิอาบน้ำไสนอ สิไปบิณ ไปสิได้มีกาแฟบ่นอ เท่าใดกิโลนอ นี่ความจริงมันสิปรากฏขึ้นอยู่ในปัจจุบันขณะที่สิไปนี่ มันสิคิดหวาดหวั่นครั่นคร้าน ระวงระแวงสารพัด อันนั้นแหละ นี่แหละคือความจริงที่มันสิเริ่มผุดออกมาแล้ว ผุดออกมา ผุดออกมาจากปัจจุบันขณะที่เฮาสิไปนั่นแหละ จึงบอกว่าคำว่าปฏิบัติ ปฏิบัติ มันเป็นแบบใด มันอยู่ต่อหน้าเฮานี่แหละ ในปัจจุบันเฮาเองนี่แหละ เฮาสิไปนึกถึง แต่เก่าก่อนเฮาอาจจะนึกถึงพระมหากัสสปะเป็นผู้เลิศในทางธุดงควัตร เป็นผู้อยู่ป่าตลอดชีวิต เป็นผู้ฉันบิณฑบาตครั้งเดียว ฉันอาสนะเดียว ถือผ้าสามผืนตลอดชีวิตอย่างเฮา นั่นคือความรู้ที่เอามาคุยกัน ก็เกิดแรงบันดาลใจได้อยู่ แต่ความจริงที่เจ้าของสิไปนี่ติ โอ้ คือไกลแท้บ้านนั้น กูสิย่างไหวบ่ เกิบขาดเฮ็ดจั่งใดน้อ ไฟเบิดเฮ็ดจั่งใดน้อ ห่าฝนตกเด้ กูสิเฮ็ดจั่งใดน้อ นี่ มันลุ่มเข้ามาแล้ว นี่ตัวจริงของเจ้าของเองแล้วบาดนี้ นั่นแหละจั่งว่าถ้าเฮานำความรู้ทั้งหลายเหล่านั้นมาเป็นความรู้จำ มาเป็นแรงดลบันดาลใจตัวเอง เอา เพิ่นกะคน กูกะคน เพิ่นกะตายไปแล้ว แต่ว่าชื่อเสียงของเพิ่นในเรื่องข้ออรรถข้อธรรมต่างๆ ก็มีมาก เพิ่นหังลำบากกว่าเฮาอีก ความกินเป็นอยู่อดอยากกว่าเฮาอีก เฮาสิมาหวาดหวั่นกัน ตัดสินใจว่าตายเป็นตาย เป็นก็เป็นตาย นี่คือความจริงที่เฮากำลังคิดพิจารณาอยู่นี่ว่า นี่บ่สักกายทิฏฐิ นี่บ่การเข้าถึงความตาย นี่บ่การทำความรู้แจ้งเห็นจริงตามความเป็นจริงโดยปัญญา โดยว่าเข้าถึงความจริงว่าทุกสิ่งทุกสัตว์ ทุกอย่างเกิดมาแล้วต้องแตกดับทั้งนั้น ต้องตายเท่านั้น ไม่เป็นอย่างอื่น ตัดสินใจ หายสงสัย จึงเรียกว่าทำความเห็นตรง เห็นตรงตามความเป็นจริง สัตว์ทั้งหลายที่เกิดมาแล้ว แม้ตัวเฮาเองนี่ ตัวเฮาเองเกิดมาแล้ว ที่บ่เจ็บบ่ปวดบ่ป่วยบ่ทันได้มีเลย มีการหิวฮ้อนหนาวเจ็บปวดป่วยทั้งเบิดเลย สุดท้ายแล้วทุกๆ คนที่เฮารู้เห็นมาก็ตาย ตัวเฮาเองก็ต้องตาย ยอมรับได้บัดนี้ ยอมรับแบบบ่มีข้อสงสัยใดๆ ทั้งสิ้น ยอมรับ แล้วก็เหลือแต่ว่าบัดนี้ ในขณะที่เดินทางไปเพื่อสิไปปฏิบัติ เพื่อสิไปอยู่ในสถานที่ต่างๆ เพื่อสิเฝ้าไปเบิ่งสังเกตจิตสังเกตใจตัวเองนั่นแหละ นั่นก็จั่งว่า ถ้าเฮาสุตตมยปัญญา การร่ำการเรียน การได้ยินได้ฟังกันมาเลย แล้วก็มีความญาณทัศนะ หรือมีความเห็นบัดเป็นสัมมาทิฏฐิ มีความเห็นตรงตามความจริงแล้ว ทุกชีวิตที่เกิดมาแล้วบ่ตายบ่มี ยอมรับมัน นี่ก็เรียกว่าสัมมาทิฏฐิ เรียกว่าเห็นตามความเป็นจริง เห็นเป็นตามความเป็นจริง วิปัสสนา พิจารณา หรือรู้แจ้งเห็นจริงตามความจริงโดยปัญญา อันนี้ นี่ก็คำว่าปัญญา รอบรู้ในสิ่งทั้งหลายตามความเป็นจริง โดยบ่ผิดบ่เพี้ยน ตามความเป็นจริง ยกตัวอย่างว่าตามความเป็นจริงโดยว่า เกิดมาแล้วที่จะไม่แก่ไม่เจ็บไม่ตาย ไม่มีสักคน นี่ บ่มีข้อขัดแย้ง ลงใจ เหลือแต่โต เหลือตั้งแต่โตทาง เฮ็ดจั่งใดเฮาสิหลุดพ้นทางจิตมั่ง คำว่าความเห็นตรงโดยปัญญานี่ วิปัสสนานี่ เอิ้นว่าปัญญาวิมุตติ ความหลุดพ้นทาง คือมันเห็นตรง คือมันยอมรับ เลยเอิ้นว่าปัญญาวิมุตติ บัดนี้เจโตวิมุตติ เฮาสิหาเครื่องอยู่แบบใด หมายถึงว่าการพยายามควบคุมความคิดจนกว่าจะเห็นความคิด ควบคุมความคิด ความหลุดพ้นกับสองอย่างนี้ต้องคู่กัน นั่นแหละ สลับกัน เรียกว่าปัญญาอบรมสมาธิ หรือปัญญาวิมุตติ ก็คือ ถ้าเว้าภาษาบาลีว่าวิปัสสนา รู้แจ้งเห็นจริงตามความเป็นจริง อันรู้ตัวนี้โดยการคิดพิจารณาถึงความจริงได้เนี่ย รู้ตัวนี้คือรู้แบบนี้ เหลือแต่โตเจโตวิมุตติ เราจะหาเครื่องอยู่แห่งจิตอย่างไรนี่บัดนี้ หลุดพ้นทางจิตกับหลุดพ้นทางปัญญาต้องประกอบกัน อันนี้เฮาเอาทางความเห็นตามความเป็นจริงมาแสดงก่อน ส่วนมากมันก็เป็นจั่งซี้แหละ มันก็เป็นแบบเฮาสิใคร่ครวญและพิจารณาด้วยตัวเฮาเองจนยอมรับมันแล้วล่ะ เฮาจั่งลงมือปฏิบัติ บัดนี้หาลงมือปฏิบัติแล้วเฮ็ดจั่งใดเฮาสิหลุดพ้นทางบ่คิดในความอยากได้อยากดีอยากมีอยากเป็นอิหยัง เพิ่นจึงให้หาเครื่องอยู่ นั่นแหละ เจโตวิมุตติและปัญญาวิมุตติ ก็ต้องเสมอกัน บ่มีหยังเหลื่อมล้ำเกินกันดอก ปัญญาวิมุตติกับเจโตวิมุตติก็ต้องเสมอกัน ก็เว้าคำเก่านี่แหละ แต่ว่าสับคำซื่อๆ บางทีก็เว้าว่านี่คือปัญญาอบรมสมาธิ เพื่อให้จิตตั้งมั่น คิดใคร่ครวญโดยพิจารณาแล้วหมดข้อกังขาใดๆ ทั้งสิ้น เบิดข้อกังขา กังขาวิตรณะบ่มี บ่มีอิหยังสิไปแย้งอีก แล้วก็หาเครื่องอยู่โดยเฮ็ดให้จิตสงบ เลยเอิ้นว่าสมาธิ สองอย่างนี้ก็สิอบรมกันเอง สมาธิก็สิอบรมปัญญา ปัญญาก็สิอบรมสมาธิ นั่นแหละจึงบอกว่าเจโตวิมุตติและปัญญาวิมุตติจะเป็นเครื่องหนุนเนื่องซึ่งกันและกันนะ นี่คือความจริงที่สิเป็นความรู้ของเฮาเอง เฮาคิดพิจารณาโดยลงความเห็นของเฮาเอง เห็นตามความเป็นจริงนั่นเอง เห็น เฮ็ดจั่งใดก็บ่มีข้อกังขา บ่กังขาวิตรณะต่อไป เบิดข้อกังขา เบิดข้อสงสัย ต้องเป็นอย่างนี้เท่านั้น คนเฮามันเวียนว่ายตายเกิด เพราะว่าคิดนึกในความอยากได้อยากดีอยากเป็น มันจึงเวียนว่ายตายเกิด นี่ก็เบิดข้อสงสัย ต้องเป็นอย่างนี้ ถ้ายังคิดอยากได้ดีมีเป็นอยู่ เบิด บัดนี้หันมาทางว่า ทางเกิดทางดับ คนเกิดแล้วก็ต้องตายทั้งนั้น นี่ก็เบิดข้อสงสัย เหลือแต่การควบคุมจิตให้ก่อเกิดตั้งมั่น หรือจิตมีกำลัง เกิดสมาธิเต็มภูมิก็ว่า สิเกิดหยังก็ว่าไป นั่นแหละ ความรู้ของเฮาสิอยู่หม่องนี้แหละบัดนี้ เวลาเฮาเดินทางไป ถ้าเฮายังไปคิดใคร่ครวญว่าลำบาก สิอาบน้ำไส สิบิณฑบาตไส กินข้าวไส โอ้ย ยุงหลาย สิเอาหยังกันยุงน้อ ห่ามุ้งขาดจั่งใด ไฟเบิดเฮ็ดจั่งใด นี่บ่ทันไปถึงไหน ความรู้ที่ร่ำเรียนมาทั้งหลายเหล่านั้นน่ะ ซ่อยบ่ได้ ถ้าเฮาเอาความรู้ทั้งหลายที่ร่ำเรียนมา ได้ยินได้ฟังมา มารวมลงว่า มันจริงคือเพิ่นว่านั่นแหละ ตัวเฮาเองก็ต้องจริง จริงตรงตาย เพิ่นก็คน เฮาก็คน เฮ็ดได้คือกันเสมอกัน เกิดกำลังใจฮึกเหิมไป บัดนี้ก็หาเครื่องอยู่ฝึกตน แล้วเอิ้นว่า ให้ทุกคนเอาลมหายใจนั่นแหละเป็นวิหาร เป็นเครื่องอยู่ วิหารก็แปลว่าเครื่องอยู่ เป็นที่อยู่ เป็นวิหารธรรม เป็นเรือนแห่งใจ ก็ว่า เพื่อให้เกิดจิตตั้งมั่นก็ว่า เพื่อให้เกิดความหลุดพ้นทางจิตก็ว่า อันเดียวกันเบิดในความหมายนี่เด้อ ถ้าจิตเฮาตั้งมั่น แม้เพียงแค่ปฐมฌาน ความสุขนั้นมันก็เกิดแล้ว คือความสงบนั่นแหละมันเกิดแล้ว แม้ที่สองมันก็เคลื่อนไป อยู่เฉพาะปีติเป็นเอกัคคตานี่ ปีติสุขเอกัคคตาก็อยู่แล้วเด้นะ จิตนั่นก็อยู่เป็นสุข เพิ่นเปรียบเทียบว่าเป็นสุข บ่แม่นสุขแบบโลก สุขปราศจากความคิดนึกในความอยากได้อยากดีอยากมีอยากเป็น สุขปราศจากความไม่มีอะไรเลย อะไรอยู่ไป จึงให้ทุกคนหาวิธีที่ว่าง่ายแล้ว เฮ็ดได้ทุกคน ได้มั่งไม่ได้มั่งก็ช่างมัน ให้รู้ เพราะอะไรอะไรมันก็ไม่เที่ยง ไม่จีรังไม่ยั่งยืนดอก ความสงบแบบเจโตวิมุตติ ถ้าเฮาเข้าใจคำว่าเกิดดับนี่ บ่จำเป็นต้องคุมมันเลย เอ้า คิดไปแล้วเนาะ แน่ บ่ได้ทุกข์กับมันเด้ที่มันคิดไป กลับมาลมใหม่ กลับมาอยู่ในอุณาโลมใหม่ คราวเดียวเผลอไปอีกแล้วเนาะ เอ้า ไปแล้วเนาะ เนี่ย บ่ได้คุม บ่ได้บังคับ นั่นแหละ เข้าใจแล้วคำว่า แม้แต่ความคิดของเราเองก็บังคับไม่ได้ มีความเกิดธรรมดา ดับเป็นธรรมดา เกิดหมายถึงว่าคิดถึงคนนี้แล้ว ไม่ใช่ว่าแต่คิดถึงแต่เป็นคนผู้เดียว แล้วคิดถึงคนอื่นอีก คนอื่นอีก คนอื่นอีก อื่น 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 สัตว์ สิ่งของ และเรื่องราวต่างๆ อื่น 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 อ๋อ การที่ไม่เข้าไปบังคับให้ได้ดั่งใจ เข้าใจบ่เนี่ย ขาดจากความรู้สึก เข้าใจ ขาดจากความรู้สึกเป็นตัวเป็นตนบ่เด่น เรียกว่าอนัตตา อนัตตานี่ ขาดออกจากความรู้สึกที่พอใจและไม่พอใจ ขาดออกจากความรู้สึกที่บ่มีแล้ว เป็นความรู้สึกที่บ่มีความรู้สึก นี่แหละ บอกว่าคำว่าอนัตตาจริงๆ นั่นนะ คือขาดออกจากความรู้สึกที่ยินดีพอใจ แม้ความไม่พอใจก็ขาดไปด้วยกัน แม้นบ่อยากเอามันก็ได้เอา แม้นอยากเอา หรือว่าจะเอา มันก็เป็นคู่ของกัน แต่ว่าถ้าขาดจากความรู้สึกว่าเป็นของเรา นั่นของเรา นี่ของเรา ความเห็นเราถูก การได้ยินได้ฟังของเราถูก อารมณ์ความพอใจของเราถูก นี่จั่งไม่ได้ขาด แต่ว่าถ้าขาดหมายถึงหมดความพอใจในสิ่งทั้งหลายทั้งปวง ความไม่พอใจจะเกิดขึ้นมาจากที่ไหนกันเล่า หมด บัดนี้ นั่นแหละจั่งว่าอบรมจิต บางทีก็เอิ้นว่า ปัญญาอบรมสมาธิ สมาธิก็อบรมปัญญา สองอย่างเฮาต้องตีคู่กันนั่นเอง แต่ว่าถ้าเฮามีความเห็นตามความเป็นจริงได้ทุกอย่างแล้ว สัตว์โลกเกิดมาตาย สัตว์โลกเป็นไปตามกรรม บ่มีผู้ใดเป็นผู้ดลบันดาล บ่มีใดๆทั้งสิ้น สุดท้ายแล้ว คนเฮาสิมีมากมายเพียงใดก็ช่าง แต่ก็ต้องตาย โลกนี้เป็นของบ่จีรังยั่งยืน โลกนี้เป็นที่รองรับหมู่สรรพสัตว์ อันมีแต่ความทุกข์เท่านั้นนี่ก็ว่าไป คิดไปในตัวเอง นี่คือความรู้ของตนเอง เห็นตามความจริงแล้ว ก็เหลือแต่แค่เครื่องอยู่ เจริญฌานที่หนึ่ง ที่สอง ที่สาม ที่สี่ นั่นเด้ล่ะ หนึ่ง สอง สาม สี่ สี่ สาม สอง หนึ่ง ไล่ไปไล่มากลับมาก็ไป มันจะเคลื่อนไปหนึ่งก็รู้ มันจะเคลื่อนไปสองก็รู้ สามก็รู้ สี่ก็รู้ แค่นั้นเอง กลับไปกลับมากลับมากลับไปอยู่แค่นี้ เพราะเฮาลงใจกับคำว่าอนิจจัง อนิจจังกับอนัตตา โดยภายนอก เหมือนกับแก้วมันแตกนั่นแหละ โดยภายนอก มันไปตกแตกเพี้ย ก็เก็บกวาดถิ่มเสย บ่มีความคิดว่านี่เป็นของกู ก็แล้ว แต่ว่าถ้า โอ้ย เสียดายเด้ ซื้อมาตั้งไกล ราคาตั้งแพง แก้วยังดี นี่เป็นของกูแล้วเด้นี่ ยังมีความรู้สึกที่พอใจอยู่ ยังไม่ขาดจากคำว่าอัตตาตัวตน บ่ทันเข้าถึงคำว่าอนัตตาของแท้ บ่ทันได้เข้าถึง ขาดออกจากความรู้สึกที่ว่านั่นเป็นของเรา นี่ขาดเลย บ่ได้เป็นไปทางที่เราคิดหยังก็แล้วแต่ นี่ขาดออกเบิดแล้ว ความรู้สึกภายในของเฮาสิเฉยๆ เฉยที่ยิ่งกว่าเฉยเข้าไปอีกนะ นั่นแหละ มันเฉย มันสิบ่มีความรู้สึกที่เสียดาย เดี๋ยวมันก็เห็นตามความเป็นจริงจั่งซั้นติ คนก็ยังเกิดมาตาย แก้วก็ต้องผลิตขึ้นมานี่ ก็ต้องเกิดมาทำลายแตกเหมือนกัน มันสิเข้าใจพุ้นน่ะ สิ่งใดสิ่งหนึ่งมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมดับเป็นธรรมดา เนี่ย แล้วเหตุใดเล่าเราจะเข้าไปยึดมั่นถือมั่นเอา ว่านั่นเป็นของเรา นี่เป็นของเรา บ่มี มันสิบ่มีเลย ในความรู้สึก นี่แหละจึงบอกว่าให้แต่ละคนเอาความรู้สึกพอใจเนี่ยของตัวเองเป็นเครื่องวัด วัดกิเลสในใจเจ้าของ เนี่ย วัดตัวนี้ละ คำว่าวัดกิเลส วัดก็ดี บางคนเลี้ยงลูก ลูกบ่เป็นดังใจ นั่นล่ะลูกเจ้า เจ้าก็เลยทุกข์นำลูกเจ้า เพราะเจ้าเป็นเจ้าของมัน เข้าใจบ่ล่ะ คนป่วย เจ้าโอดโอยโอดครวญ โอ้ย ยามใดสิเซา ได้เจ็บปวดแม่มึงแท้ นั่นแหละมันกำลังเป็นของเจ้า เจ้ากำลังทุกข์กับมัน เพราะเจ้าเป็นเจ้าของมัน แต่ว่ามันบ่เป็นไปดังใจเจ้า พวกเจ้าได้โอดครวญโอดโอยกับมัน นั่นแหละทุกข์ นี่คือความจริงที่เจ้าของรู้ตัวเองบ่นี่ ป่วยก็รู้ แต่บ่ได้สนใจนำเข้ามา บ่สะเทือนเข้ามาในความรู้สึกภายในเลยเด้ เพราะมันขาดออกจากความยึดมั่นถือมั่นแล้ว มันเนื่องกันอยู่ ถ้าสิเว้าแล้ว ถ้ามันแยกออกมาจริงๆแล้ว มันก็แค่เห็นว่าร่างกายนี่ป่วยซื่อๆเด้ มันก็ป่วยรอวันตาย มันก็กินรอวันตาย แม่นบ่ป่วยมันก็แค่รอวันตาย มันสิแยกออกจากความรู้สึกอันนี้สิ บ่มีความรู้สึก นั่นแหละ มันแยกออกจากความเห็นว่านั่นเป็นของเราล่ะ บ่มี ผู้มีเมีย เห็นก็เป็นธรรมดา บ่ได้เป็นเมียกูล่ะ เข้าใจบ่ล่ะ บ่เป็นของเจ้าของล่ะ ทุกข์มันสิเกิดมาจากไส มันเห็นตามความเป็นจริง ผู้มีผัวก็เหมือนกัน ถ้าเห็นก็ธรรมดา นี่ ผู้มีลูกก็เห็นธรรมดา เห็นธรรมดามันก็เกิดมาพรากมาตายซื่อๆ มันบ่เป็นของเฮาแล้ว เฮาสิเอาหยังมาทุกข์เดี๋ยวนี้ เอาอีหยังมาเป็นสาเหตุที่สิไปเกิดใหม่ บ่มี นั่นคำว่าอนัตตาแท้ๆ คือขาดออกจากความรู้สึกที่พอใจหมด คำว่าบ่พอใจบ่ต้องว่าก็ได้ มันขาด เพราะว่าความไม่พอใจนี่ มาจากความพอใจ นั่นแล้ว นี่คือความรู้จริงๆ ที่พวกเฮาจะต้องหันเข้ามาเบิ่งกายเบิ่งใจตัวเองเท่านั้นแหละ ถ้าป่วยจั่งซี้ รำพึงรำพัน โศกเศร้า คิดถึงผู้นั้นให้มาซ่อย ผู้นี้มาซ่อย อยากเซา เซาบ่เซาก็ซ่าง ให้รู้แค่ป่วยหนึ่งเด้ล่ะ มันบ่เป็นของเจ้าของ ต้องเข้าใจตัวนี้ บ่เป็นไปตามที่เฮาพอใจอยากให้มันเป็นนี่ และจึงบอกว่าสร้างกำลังจิตมันเข้มแข็ง สร้างด้วยการทำสมาธิ สร้างด้วยการทรงฌาน เจริญฌานด้วยอานาปานสติ ให้รู้ที่หนึ่ง ที่สอง ที่สาม ที่สี่ กลับไปกลับมากลับมากลับไป ทำอยู่เท่านี้จนตาย มันบ่มาเกิดก็แล้วกันนะ แต่เฮาอยู่แต่ในความรู้สึกตัวของเฮาเอง ส่วนมากมันไปอยู่กับความรู้สึกกับผู้อื่น พอใจกับผู้อื่น ไม่พอใจกับผู้อื่น ถ้ามีความพอใจอยู่ ความไม่พอใจแม้นไม่อยากได้มา มันก็ต้องได้มา เลยจั่งว่าให้ฝึกสมาธิ ทำให้จิตตั้งมั่น สร้างฐานมันขึ้นมา ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งความรู้สึกตัวก็ว่า ที่ว่าวิธีเริ่มต้นของเฮาก็คือว่า เอานิ่มๆ นุ่มๆ อยู่ระหว่างกลางหน้าผาก เนี่ย เป็นวิธีเริ่มต้น นอกนั้นก็ใช้วิธีรู้สึกตัวบางใด รู้สึกตัวนิ่มๆ นุ่มๆ อยู่กลางหัว อยู่กลางหน้าผากมั่ง นิ่มนวลเข้าไป เย็นลึกเข้าไป บางทีมันก็เคลื่อนบนหัว ก็รู้สึกตัวอยู่บนหัว บางทีมันก็เคลื่อนลงมาในระหว่างท่ามกลางอก ก็รู้สึกตัวอยู่ระหว่างท่ามกลางอก เฮ็ดอยู่แค่นี้ นี่เป็นความรู้ของเรา บัดนี้มันก็ตัดขาดออกของมันเองจากสิ่งที่เคยผูกพัน พ่อแม่ลูกเมีย ทรัพย์สมบัติ ญาติพี่น้อง สิ่งต่างๆ อันว่าเคยเป็นของเรา มันเป็นแค่เคยเป็น แต่ละมันไม่เป็น เฮาบ่ได้บังคับ เฮาบ่ได้อยากให้มันเป็น คำว่าอนัตตาแท้ๆ หมดออกจากความรู้สึกที่พอใจ เท่านี้ ผู้ใดเข้าถึงจุดนี้ได้แล้ว สบาย สบายหายห่วง ป่วย หรือพบเหตุการณ์ใดๆ ก็ช่าง บ่เคยหวาดหวั่นคลานคลาม บ่มีความสะดุ้งตกใจใดๆ ทั้งสิ้น เพราะว่ามันบ่คิดว่าต้องอย่างนั้นต้องอย่างนี้นะ เพียงแต่ปากเว้าซื่อๆ นั่นแหละ เอาละ พอ